다음 영상에서 만나요 섹션 2 오른발 왼발 포워드 스텝 1, 2 오른발 포워드 락 리커버 3 오른발 히치 백 4 왼발 히치 백 5 오른발 히치 백 6 왼발 코스터 스텝 7 섹션 3 오른쪽 삼바 스텝 1 & 2 왼쪽 삼바 스텝 3 & 4 왼쪽 4분의 1 턴 사이드 삼바 5 & 6 왼쪽 사이드 삼바 7 & 8 섹션 4 V 스텝 1, 2, 3, 4 오른쪽 사이드 만보 5 & 6 왼쪽 사이드 만보 7 & 8 카운트로 다시 한번 해보겠습니다 1 & 2, 3 & 4, 5 & 6, 7 & 8 1, 2, 3 & 4 & 5 & 6 & 7 & 8 1, 2, 3 & 4, 5 & 6 & 7 & 8 1, 2, 3 & 4, 5 & 6 & 7 & 8 1, 2, 3 & 4, 5 & 6 & 8 1, 2, 3 & 4 & 5 & 6 & 7 & 8 2, 3 & 5 & 5 & 6 & 7 & 8 2, 3 & 6 & 7 & 8